శ్రీ మహాగణాధిపతయే నమః. భక్తి సూత్రం ఛానల్కి స్వాగతం. వారాహి నవరాత్రుల సందర్భంగా ఈరోజు మనం శ్రీ మహావారాహి అష్టోత్తర శతనామావళి గురించి తెలుసుకుందాం. ఓం శ్రీ వారాహీదేవ్యై నమః. ఓం వరాహవదనాయై నమః. ఓం వారాహ్యై నమః. ఓం వరరూపిణ్యై నమః. ఓం ప్రోళాననాయై నమః. ఓం కోలముఖ్యై నమః. ఓం జగదంబాయై నమః. ఓం తారుణ్యై నమః. ఓం విశ్వేశ్వర్యై నమః. ఓం శంఖిన్యై నమః. ఓం చక్రిణ్యై నమః. ఓం ఖడ్గశూల గదాహస్తాయై నమః. ఓం ముసలధారిణ్యై నమః. ఓం అలసకాది సమాయుక్తాయై నమః. ఓం భక్తానాం అభయప్రదాయై నమః. ఓం ఇష్టార్థదాయిన్యై నమః. ఓం ఘోరాయై నమః. ఓం మహాఘోరాయై నమః. ఓం మహామాయాయై నమః. ఓం వార్తాళ్యై నమః. ఓం జగదీశ్వర్యై నమః. ఓం అంధే అంధిన్యై నమః. ఓం రుంధే రుంధిన్యై నమః. ఓం జంభే జంభిన్యై నమః. ఓం మోహే మోహిన్యై నమః. ఓం స్తంభే స్తంభిన్యై నమః. ఓం దేవేశ్యై నమః. ఓం శత్రునాశిన్యై నమః. ఓం అష్టభుజాయై నమః. ఓం చతుర్హస్తాయై నమః. ఓం ఉన్మత్తభైరవాంకస్థాయై నమః. ఓం కపిలలోచనాయై నమః. ఓం పంచమ్యై నమః. ఓం లోకేశ్యై నమః. ఓం నీలమణిప్రభాయై నమః. ఓం అంజనాద్రిప్రతీకాశాయై నమః. ఓం సింహారూఢాయై నమః. ఓం త్రిలోచనాయై నమః. ఓం శ్యామలాయై నమః. ఓం పరమాయై నమః. ఓం ఈశాన్యై నమః. ఓం నీలాయై నమః. ఓం ఇందీవరసన్నిభాయై నమః. ఓం ఘనస్తన సమోపేతాయై నమః. ఓం కపిలాయై నమః. ఓం కళాత్మికాయై నమః. ఓం అంబికాయై నమః. ఓం జగద్ధారిణ్యై నమః. ఓం భక్తోపద్రవనాశిన్యై నమః. ఓం రఘునాయై నమః. ఓం నిష్కళాయై నమః. ఓం విద్యాయై నమః. ఓం విద్యాయై నమః. ఓం విశ్వవశంకర్యై నమః. ఓం మహారూపాయై నమః. ఓం మహేశ్వర్యై నమః. ఓం మహేంద్రితాయై నమః. ఓం విశ్వవ్యాపిన్యై నమః. ఓం దేవ్యై నమః. ఓం పశూనాం అభయంకర్యై నమః. ఓం కాళికాయై నమః. ఓం భయదాయై నమః. ఓం బలిమాంస మహాప్రియాయై నమః. ఓం జయభైరవ్యై నమః. ఓం కృష్ణాంగాయై నమః. ఓం పరమేశ్వర వల్లభాయై నమః. ఓం సుధాయై నమః. ఓం స్తుత్యై నమః. ఓం సురేశాన్యై నమః. ఓం బ్రహ్మాదివరదాయిన్యై నమః. ఓం స్వరూపిణ్యై నమః. ఓం సురాణాం అభయప్రదాయై నమః. ఓం వరాహదేహ సంభూతాయై నమః. ఓం శ్రోణివారాలసే నమః. ఓం క్రోధిన్యై నమః. ఓం నీలాస్యాయై నమః. ఓం శుభదాయై నమః. ఓం అశుభవారిణ్యై నమః. ఓం శత్రూణాం వాక్స్తంభనకారిణ్యై నమః. ఓం శత్రూణాం గతిస్తంభనకారిణ్యై నమః. ఓం శత్రూణాం మతిస్తంభనకారిణ్యై నమః. ఓం శత్రూణాం అస్థిస్తంభనకారిణ్యై నమః. ఓం శత్రూణాం ముఖస్తంభిన్యై నమః. ఓం శత్రూణాం జిహ్వాస్తంభిన్యై నమః. ఓం శత్రూణాం నిగ్రహకారిణ్యై నమః. ఓం ఇష్టానుగ్రహకారిణ్యై నమః. ఓం సర్వశత్రుక్షయంకర్యై నమః. ఓం సర్వశత్రు సాధనకారిణ్యై నమః. ఓం సర్వశత్రు విద్వేషణకారిణ్యై నమః. ఓం భైరవీప్రియాయై నమః. ఓం అంతరాత్మికాయై నమః. ఓం యంత్రరూపాయై నమః. ఓం తంత్రరూపిణ్యై నమః. ఓం పీఠాత్మికాయై నమః. ఓం దేవదేవ్యై నమః. ఓం శ్రేయస్కర్త్రై నమః. ఓం శ్రేయస్కర్యై నమః. ఓం చింతితార్థప్రదాయిన్యై నమః.
ఓం అష్టాలక్ష్మీవినాశిన్యై నమః. ఓం సంప్రత్ప్రదాయే నమః. ఓం సౌఖ్యకారిణ్యై నమః. ఓం బాహువారాహ్యై నమః. ఓం స్వప్నవారాహ్యై నమః. ఓం భగవత్యై నమః. ఓం ఈశ్వర్యై నమః. ఓం సర్వారాధ్యాయై నమః. ఓం సర్వమయాయై నమః. ఓం సర్వలోకాత్మికాయై నమః. ఓం మహిషాసనాయై నమః. ఓం బృహద్వారాహ్యై నమః. ఇది శ్రీ మహావారాహి అష్టోత్తర శతనామావళి. ఓం వారాహీదేవ్యై నమః. ఓం వారాహీదేవ్యార్పణమస్తు.